어쩌다 보니 두 팀이 같이 픽업이 돼가지고 두 팀이 서로 네, 롯데마트장을 보러 가셨습니다. 자, 오랜만에 체크인하는 블랙미러입니다. 제가 그 카톡으로 비밀번호 보내드렸어요. 게이트는 이쪽이고 도어는 저 도어거든요. 들어가서 확인해 보시죠. 들어가십시오. 사진보다 더 괜찮지 않아요? 저희 빌라가 제가 사진을 못 찍어서 그런지 동영상을 못 찍어서 그런지 좀 다들 실물이 더 낫다고 말씀 많이 해주세요. 진짜로. 네. 아, 동영상도 괜찮았어요? 하하하하, 제 실력이 느나 봅니다. 아유, 어색해라. 저랑 함께 하신 여행 즐거우셨습니까? 좋았습니다. 아, 정말 감사드립니다. 너무 만족해 주셨을진 모르지만 말씀은 그렇게 해주시니까 너무 감사드립니다. 만족하십니까? 네네, 만족했습니다. 너무 만족했습니다. 자, 그럼 이제 공항으로 출발해 보시죠. 아쉽네요. 그러니까요. 시간이 너무 빨리 가요, 진짜.